เอา เจริญพร ทักทายสบายดีตอนค่ำตอนแลงเนาะ เจริญพรทุกท่านเด้อ เข้ามาแล้วฝากกดไลค์กดแชร์แหน่เด้อญาติโยมเด้อ มื้อนี้มาคนเดียวญาติโยม ลองมาไลฟ์เบิ่ง ไลฟ์ บ่ค่อยได้ไลฟ์ บ่เคยไลฟ์จักเทื่อเนาะ ลองมาไลฟ์เบิ่งเนาะ สิเป็นแนวใด ลองไลฟ์คนเดียวเบิ่ง ก็สิรู้สึกว่าแบบตื่นเต้นในนิดนึงเนาะ มาไลฟ์ครั้งแรก มาไลฟ์ใหม่เนาะ เจริญพรญาติธรรมทุกท่านเด้อ เจริญพรออกตนญาติโยมเบิดทุกคนเด้อ ทักทายสวัสดีญาติโยมทุกท่านเด้อ ทักทายสวัสดีตอนค่ำ มาซ้อมเทศน์เด้อญาติโยมเด้อ มาซ้อมเทศน์ แอบเทศน์ใหม่ มาแอบเทศน์ บ่เห็นแบบจำนวนคนเบิ่งเด้อ บ่ฮู้ว่าเป็นหยัง อาจจะเน็ตช้านิดนึง ญาติโยมทุกท่าน เข้ามาแล้วฝากกดไลค์กดแชร์แหน่เด้อ ญาติธรรมทุกท่าน มื้อนี้มาซ้อมเทศน์ มาแอบเทศน์ใหม่ มาแอบเทศน์ ทักทายสวัสดีญาติโยมทุกท่านเด้อ ลองมาเฮียนเทศน์ ลองมาแอบเทศน์คนเดียวมื้อนี้ ลองมาเฮียนเทศน์ ลองมาแอบเทศน์คนเดียว เข้ามาแล้วฝากกดไลค์กดแชร์ให้เด้อญาติโยมเด้อ ทักทายสวัสดีออกตนญาติโยมเบิดทุกผู้ทุกคน นมัสการพระอาจารย์ พระอาจารย์โก พระอาจารย์ นมัสการเด้อ เข้ามาเด้อ ทุกอาทุกองค์เลย นมัสการพ่อแม่ครูอาจารย์ นมัสการพระอาจารย์ พระอาจารย์บัตรเด้อ นมัสการเขาหน่อย ทักทายสวัสดีเด้อ ออกตนญาติโยมเลย ลองมาไลฟ์คนเดียวเบิ่งเนาะ ญาติโยมเนาะ ลองมาแอบเทศน์ แอบเทศน์เบิ่ง บ่ค่อยได้เทศน์จักเทื่อ บ่ค่อยได้ไลฟ์ บ่หันไลฟ์ปานใดเนาะ ญาติโยมเนาะ ลองมาแอบเบิ่ง นมัสการสบายดีเด้อ ทักทายสวัสดีตอนค่ำม่นๆ พระอาจารย์ครับ ผมเพิ่มเข้า โอ้ ผมเข้าไลฟ์หน่อย มันได้บ่ล่ะหลวงพี่ โอ้ ได้ เพิ่มเขาได้ เพิ่มเขาได้ นมัสการเจริญพรเด้อ ออกตนญาติโยมเด้อ เข้ามาแล้วฝากกดไลค์กดแชร์แหน่ นมัสการเขาหน่อย พระอาจารย์ นมัสการ พระอาจารย์บัตร ครับ ครับผม คือมืดแท้ ห่วย มันแม่นอยู่บ่ล่ะ ผมขอเป็นคนไทยมื้อหนึ่งครับ สร้างว่าซะเนาะ มนต์เลยครับ มนต์เลยครับพระอาจารย์ ผม ห่วย คือมืดแต่ละมื้อนี้ เห็นหน้า เปิดบอกเปิดไฟในติล่ะครับ เปิด พระอาจารย์ ไฟไม่มาไง พระอาจารย์ กุฏิผมไฟไม่มาไง โอ้ เฟซบุ๊กว่ะ ไฟบ่มาบ่กุฏิน่ะ ใช่ครับ ใช่ครับ พระอาจารย์ ไฟมัน โดย อ๋อ พระอาจารย์เทศน์เลยครับ ผมรอฟังอยู่ครับอาจารย์ เนาะ ทักทายสวัสดีกันที่ขาน้อย ทักทายสวัสดีออกตนญาติโยมกันที่ ทักทายสวัสดีเด้อ ออกตนญาติโยมเด้อ เข้ามาแล้วฝากกดไลค์กดแชร์เด้อ มาฟังเทศน์นำกันนี่เด้อ มาฟังเทศน์ก่อนนอน มันมาเอาบุญนำกัน โดย ผ่อนเสียงลงแหน่ขาน้อย ทางนั้นผ่อนเสียงลงแหน่ขาน้อย ไม่ ครับ เป็นจั่งใด ผมจะปิดไมค์เลยครับ โดย สาธุ สาธุ เจริญพรญาติธรรมทุกท่านเด้อ เข้ามาแล้วฝากกดไลค์กดแชร์ให้แหน่ กำลังแอบไลฟ์ใหม่เด้อญาติโยมเด้อ ก ำลังแอบไลฟ์ใหม่ มันก็เห็นลำๆ เนาะ มันบ่ชัดเจนเด้นี่ เอา เทศน์ก่อนหนึ่ง ออกตนญาติโยม เดี๋ยวสิเทศน์ให้ฟัง คุณของศีลเนาะ ญาติโยมเนาะ คุณของศีล พระอาจารย์ สิเป็น พระอาจารย์ครับ เดี๋ยวผมแชร์ก่อนครับ ให้คนเข้ามาเยอะๆ ก่อนครับ ค่อยเทศน์ครับ ครับ โดย สาธุ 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 โอเคครับ ผมแชร์แล้วครับ ผมเทศน์หาพ่อบอยครับ โอ้ย คือเป็นคนไทยแล้วเนาะ บัดนี้เนาะ ใช่ครับ ผมเป็นคนไทยมือหนึ่งครับผม คนไทยมือหนึ่ง คนไทยมือหนึ่งก็มา เจริญพรเด้อ ญาติธรรมทุกท่านเด้อ เจริญพรทุกท่านเด้อ เข้ามาแล้วฝากกดไลค์กดแชร์ให้ด้วย ฝากกดไลค์กดแชร์ให้เด้อญาติโยมเด้อ อนุโมทนาขอบบุญขอบคุณนำญาติโยมทุกท่านเลยที่เข้ามารับชม เข้ามารับชมการไลฟ์สดเนาะ มื้อนี้เนาะ อาจจะบ่เต็มหน้าเด้อโยมเด้อ เพราะว่าแม่ออก พ่อออกเฮา เพราะว่าเนื่องจากว่ามีแขกรับเชิญมาองค์หนึ่งเนาะ แล้วก็ไฟเพิ่นก็ลับแน่เนาะ เอาเป็นว่าข้าน้อยออกก่อนเป็นหยังข้าน้อย เพราะว่ามันไฟมันบ่อันนี้ข้าน้อย มันมืด เป็นแบบจอมืดนะข้าน้อย เดี๋ยวข้าน้อยสิเชิญไปใหม่ บัดอันนี้ไฟมันอันนี้เนี่ย มันจะมันมืดเนี่ยนะข้าน้อย โอเคครับ ไม่เป็นไรครับพระอาจารย์ ผมรับ มันจากจอมันมืดเด้อญาติโยมเด้อ ทักทายสวัสดีตอนค่ำเด้อ อนุโมทนาขอบคุณขอบคุณเด้อ ขออภัยนำข้าน้อย ขออนุญาตเด้อข้าน้อยเด้อ พระอาจารย์วัดข้าน้อย เนื่องจากว่าจอมันมืดข้าน้อยข้างหนึ่ง ก็เลยว่า เอาสิเทศน์ให้ฟังญาติโยมกัณฑ์หนึ่งเนาะ กัณฑ์คุณของศีลเนาะญาติโยมเนาะ ครูบาก็แอบเทศน์ใหม่ญาติโยม มีแต่ใดผิดพลาด มีแต่ใดบ่ม่วน บ่ถืกบ่ต้อง ก็สามารถติเตียนได้เด้อญาติโยมเด้อ บัดนี้ขอชมเชยคนเฒ่า ขอชมเชยคนเฒ่า ซุมเฮาพ่อและแม่ เหตุว่าคิดอยากได้บุญนั้นก็จึงมานะ สมชื่อว่าเป็นคนเฒ่า เอาธรรมเป็นที่พึ่ง เอาศีลเป็นที่ย่าง ระวังไว้ว่าที่ใจนะ เพราะว่าก่อนสิได้มาเกิดเป็นคน เพราะกุศลศีลธรรมพวกเฮาเนาะทำไว้ ในปางก่อนพุ้น ในปางก่อนพุ้น กุศลบุญได้สร้างก่อ ชาติก่อนเนาะ ก็สร้างกุศลไว้ว่าเกิดมานะ แต่ชาติก่อนพุ้นนา เคยได้รักษาศีล เคยได้ทำความเพียรพอกพูนกุศลไว้ ผลสินำมาให้เกิดเป็นบุญเด้อพ่อใหญ่ ผลศีลเฮาเฮ็ดไว้ ปางกี้ว่าเก่าหลังนะ คราวแต่ครั้งปางก่อนดลบันดาล ให้เกิดมาเป็นคน จื่อจำเอาไว้ พระโคดมเพิ่นสอนให้ ในธรรมเพิ่นสอนว่า คนเกิดมาเป็นเพราะศีลเท่านั้น สวรรค์สร้างทรงสนองนะ ธรรมห้าข้อเด้อพี่น้อง เป็นคู่กันกับศีล เฮ็ดให้หายมลทิน กินข้าวเนาะคนได้ ศีลห้ามีไว้ กับธรรมอีกห้าอย่าง เป็นธรรมคอยก่อสร้างคนไว้ว่าต่อไป มนุษย์ธรรมเพิ่นบอกไว้ให้เฮาเกิดเป็นมนุษย์ คือมีศีลบริสุทธิ์ พร่ำธรรมทั้งห้า หนึ่งให้อดสาเด้อการฆ่า มีเมตตาไว้นำแน่ เมตตาธรรมเอิ้น ว่าเที่ยงแท้มีไว้กู้สู่อัน ข้อสองนั้นคือว่าทินนากับสัมมาอาชีวะคู่กันมีไว้ อย่าสิไปหาทำรักษาธรรมสัมมาอาชีพ อย่าไปลักลอบบินขโมยเข้าว่าสิ่งของ ข้อสามนั้นก็ต้องสำรวมเสพกาเม คือสำรวมในกาม อย่าลุกลามเนาะสวรรค์ อย่าไปหาหาเล่นโลเลกับคนอื่นนอกจากผัวเมียเท่านั้น อันนี้จงระวังนะ ผิดพลาดพลั้งเป็นบาปอนาจาร สมาทานสำรวมศีลคอยระวังเนาะเด้อเจ้า ข้อสี่ให้รักษาคำเว้า เป็นความจริงและสัตย์ซื่อ คือบ่ตั๋วหลอกล่อลวงแล้วต่อไผนะ ข้อห้านั้นต้องได้งดเสพทั้งสุรา ของมึนเมาสู่อันระวังไว้ เสียงแบบไรเนาะ โอ้ น่าจะเสียงสดนะโยมแม่ แม่บอดเนาะ เสียงบ่อยากแจ้งปานใด เสียงอยากมั่วๆ บ่แม่ ขอให้กำกำให้คนตลอดกาลนานสา การต่อไปเป็นเทวาอีกต่อ เป็นเทวาลางแล้วก็เป็นขึ้นฮอดพรหม นั่นไปฮอดแล้วก็หม่อมพ้นที่สงสาร ขึ้นไปถึงนิรพานแน่นอนเนาะตอนท้าย ไผผู้หมายประสงค์ขึ้นนิรพานพ้นพานพ้นจากโลกสงสาร นิรพานบ่อนหัน หันเข้าว่าใส่ธรรม รักษาศีลอีกซ้ำ พร้อมพร่ำเจริญธรรม งดเว้นกรรม งดเว้นกรรม อันผิดศีลให้หินตองของเขา ทำตามของพระองค์เจ้าสอนมา อย่าประมาท อย่าให้ศีลขาดได้ รักษาไว้กู้สู่วันเดือน บ่อย่างนั้นจักไปเกิดเมืองนรก ไปเป็นสัตว์เดรัจฉาน เพศผีพางหาย ตกเอาไว้พรมพื้น บ่ขึ้นมาเป็นคนอีก เพราะว่าทำชั่วไว้ ใจนั้นบาปหนา กรรมชั่วสาได้ตกต่ำถรามเดิก นึกบ่เห็นศีลธรรม ก็กรรมที่ทำไว้ ไผบ่มีศีลห้ากายาสิตกต่ำ กรรมสินำส่งให้ไปเข้าสู่อบาย กรรมบาปฮ้ายสิซักจอกให้เป็นสาร เป็นไปหลายสารพัดหมู่เสือสร้างสร้าง เป็นทั้งงัวทั้งม้า หมูหมาเป็ดไก่ สัตว์ตัวน้อยตัวใหญ่ สารพัดแต่เจ้า กรรมนั้นสิแต่งไป เพิ่นว่ากรรมนี้ไล่เป็นผู้แต่งสัตว์สา สัตว์เกิดมาตามกรรมสู่แนวบ่มีแบน เป็นดังคำเนาะสอนไว้ในวาลีเพิ่นบอกว่า กัมมังสัตเตวิภัสสติ ยะทิทัง หินะปณิตายา กรรมเป็นผู้จำแนกไว้แจ้งแวงให้เป็นไป เป็นปาณีตคือสวยงาม ชั่วซามเนาะดีฮ้าย อายุหลายอายุน้อย เป็นกำพร้ากำพร้อย ตระกูลน้อยตระกูลต่ำตระกูลสูงเลิศล้ำ คำแก้วว่าวังมูล เ เป็นพ่อปางปวนผล เป็นพ่อปางกุลกรผล ได้สร้างก่อกระทำบุญ ฮักษาศีลกินทาน อดีตกาลมาแล้ว กำนี้แล้วเป็นแนวพาให้เฮาเปลี่ยน พาหาเวียนเกิดขึ้น หมุนเดืออยู่บ่เซา เป็นเพราะกำนี้ละเจ้า พาเปลี่ยนเวียนสาราม พาให้กลับหมุนเวียนเปลี่ยนแปรไปเปลี่ยน คันมีศีลธรรมไว้ในใจบ่วางปล่อย คันแม่นศีล คันแม่นตกต่ำต้อย ถอยลำบ่ต่ำมา ศีลนี้มีฤทธิ์กล้า พาให้เกิดทางดี พาให้มีความสุข ทุกข์บ่มีคันมาใกล้ เกิดสลายเป็นแต่คนเนาะด้วยร้อน ผลศีลสนองส่งอานิสงส์ส่งให้ศรัทธาได้ว่าหวังมี เพิ่นสรุปจังสี่ ตัวละแม่ใหญ่ให้ฟังเอา สีเลนะสุขติยันติ คนจะมีสุขได้ก็เพราะว่าฮักษาศีล สีเลนะโภคสัมปทา คนมีทรัพย์สมบัติเครื่องของนอน้องโลน ก็เพราะผลศีลนี้มีฤทธิ์บันดาลเกิด ศีลประเสริฐเลิศล้ำ ทำให้ว่ามั่งมี สีเลนะนิพพุติยันติ ศีลดวงนี้พาให้เกิดเมืองนิพพาน แม้นว่าท่านบ่มีศีลก็บ่เป็นน้ำบุญได้ แม้นว่าภาวนาให้จิตใจสงบเงียบ คันแม่นศีลลางพร้อย บุญก็น้อยก็บ่หลาย เพราะฉะนั้นให้ตั้งต่อฮักษาศีล สำรวมกาย สำรวมกายวาจาใจ อย่ามีเนาะผิดได้ ศีลสินำน้อมมาให้ศรัทธาเฮาไปมุมฟัง ถึงบ่อนนิรภัย ถึงสุขังเลิศล้ำ คำฮ้อนแม่นบ่มี ศีลสินำมาให้ศรัทธาไปมุมฟัง ถึงบ่อนนิรภัย ถึงสุขังเลิศล้ำ คำฮ้อนแม่นบ่มีนั้นต่อหน้า สาธุโย โอ้ย น้อย น้อ โอ้ย โอ้ย น้อย เด้อ น้อ สาธุ อนุโมทนานำเด้อญาติโยมทุกท่าน กำลังลองมาไลฟ์ครั้งแรกเนาะญาติโยมเนาะ ก็บ่ค่อยได้เทศน์ปานใด บ่เคยเทศน์ปานใด เฮียนแอบเทศน์ใหม่ญาติโยมเอ้ย อนุโมทนาทุกท่านเด้อ ม่วนๆ ข้าน้อย โอ้ สาธุ นมัสการข้าน้อย พระอาจารย์เขียด นมัสการเด้อข้าน้อยเด้อ ม่วนๆ ข้าน้อย สาธุ โยมแม่ แม่บอดเนาะ อนุโมทนานำเด้อ เสียงสดเด้อญาติโยมเอ้ย เสียงสดเด้อเด้อ มื้อนี้เด้อ แอบเทศน์ไปนำญาติโยมเอ้ย เฮียนเทศน์ใหม่ แอบเฮียนเทศน์ใหม่ญาติโยมเอ้ย จั่งใดก็ขออนุโมทนาบุญนำเด้อ ญาติโยมเบิดทุกคนทุกท่านเด้อ เอาอีกกัณฑ์หนึ่งญาติโยม กัณฑ์ ว่าสิแอบเทศน์พระคุณแม่ สิลองเทศน์พระคุณแม่เบิ่งญาติโยมเอ้ย ว่าสิเป็นแนวใด พระคุณแม่เทศน์ บ่เคยเทศน์จักเทื่อ บัดนี้เพิ่นว่าคนเฮานี่ เกิดมาต้องมีแม่โยมเอ้ย คันบ่มีพ่อแม่แท้ สังสิไลว่าเกิดมา นะ คุณพ่อแม่มีล้นฟ้า หนักเดินนอผู้ผา บ่อาจเอาหยังมา กันสังสาเทียมได้ ไผผู้ลืมคุณแก้ว มารดาพ่อกับแม่ ตกนรกเที่ยงแท้ ข้าวหน้าว่าแน่นอน ได้รับคำเดือดร้อน ฮ้อนเฮงบ่มีหาย ตกเอาไว้อเวจี แม่นบ่มียามแล้ว มารดาแก้วมีคุณอันนั้นนี่ บ่อาจนับขนานถ้วน คุณแก้วหรอกแม่เกิม แม่นสิเอาแผ่นฟ้าเป็นกระดาษห้องเขียน เอาภูเขาเป็นปากกาขีดเขียนพระคุณเจ้า เอานาทีท่านนำสมุทรโทกว้างใหญ่มาเป็นหมึกขีดแต้มพระคุณเจ้าก็บ่พอนะ คุณแม่หลายกะหลอกคุณพ่อก็คือกัน อานันตังอสงไขย นับบ่ไหวพระคุณท่านหาประมาณบ่มีไล แนวไลไลบ่มีทอ ขอให้พวกพี่น้องประคองไว้อย่าลบคุณ ตั้งแต่เมื่อเกิดโทน คุณพ่อแม่คอยดูแล คอยถนอมบุตรากันสู่วันแลงเช้า คุณแม่ของคอยเฝ้า ถนอมเอากันลูกซอย ว่าโอ้ย คุณแม่เลี้ยงตั้งแต่น้อยจนได้กันใหญ่มา คุณแม่หาของป้อนแต่ยังนอนอยู่ในอู่ คันบ่อู้เหตุใดให้ไหวอารมณ์นะ คุณแม่โจมหัวขึ้นเหมือนตาลูกพ่อฮิบฮี คุณแม่วิไลเห็นยงให้บ่ให้ตอม คุณแม่หอมลมแก้มแนมดูลูกยังอ่อน คุณแม่ยำข้าวป้อนยามอ่อนแม่กะวิน นอกจากนี้ขี้เหนียวกะเที่ยวไหว หมิ่นปานใดกะฟุ่มฟายเสียถูให้ลูกเกียม คุณแม่อุตสาห์เลี้ยงบุตราจนว่าใหญ่จนว่าได้ปากเป้า พระคุณเจ้ากะเล่าสอน สอนให้หัดเขียนเอิ้น สอนให้ยืน สอนให้เดิน สอนให้เอิ้นพ่อแม่เอิ้น สอนให้เอิ้นเฒ่าแก่ เอิ้นพ่อแม่พี่น้องลุงป้ากันยาใหญ่ สอนให้เอิ้นน้องอ้าย เอิ้นปู่ย่าตา สอนให้ฮู้จักหยาบบ่ายเวียกงานนอกการสร้าง สอนในทางเฮียนฮู้ก็กล้ากันขอไก่ ฮู้จักน้อย ฮู้จักใหญ่ ฮู้จักบากจักเว้า พระคุณเจ้ากะเล่าสอนนะ ยืนบ่เป็นแม่กะป้อนนะ นอนบ่เป็นแม่กะกอมมา ว่าโอ้ย เพียรถนอมจนใหญ่กล้ามาแล้วกะใหญ่สูง พ่อแม่สู้จนว่าเฒ่าหากินอยู่บ่เซา เพราะว่าเจ้านั้นเป็นห่วงลูกเป็นผัวเป็นฝูง พ่อแม่เลี้ยงนำได้เพียงกำบ่เกิงกัน แม่กินข้าวมื้อละปั้น จ้ำแจ่วกับโบยเกลือ เหลือ จากบุญตาตวน คันอิ่มเต็มจังเล่มกา หาเงินคำให้บุตรใช้ หาอัดให้ให้ลูกชาย อยากเป็นเจ้าเป็นนาย เป็นตำรวจกวดหมู่บ้าน กับพาสู้อยู่บ่ถอย อยากเฮ็ดเวียกใหญ่น้อย แม่กับพำเพียรสร้าง อยากศึกษาเฮียนมนต์เป็นสากลการค้า อยากศึกษาเฮียนรู้เป็นครูหรือแพทย์ใหญ่ แม่ก็ตามเฮ็ดได้ กันหาให้กู้สู่แนวนา เลี้ยงใหญ่แล้วพาลืมแม่รักมารดา หนีไปมีภรรยา พาดาวลืมเนาะสองเฒ่า เอาเมียแล้วพาลืมคนปาปล่อย ไปเอาผัวแล้วกะจ่อย ลืมเฒ่าบ่เอาหา ยามเพิ่นทุกข์เพิ่นหน้าจึงฟ้าวแล่นมาขอ ให้เท่าใดกะบ่พอ กันแล่นมาขอเรื่อย มีเงินทองแม่ปันให้ ของแนวไหนแม่ป้อนใส่ ลูกผู้น้อยผู้ใหญ่ เที่ยวมาไถอยู่บ่อั้น คันเบิดแล้ว พาดแนวมนต์นั้นต่อหน้า สาธโย น้อยน้อม ผู้อยู่ไกลกะบุญ ผู้อยู่ไกลกะบุญ มาขอแอวแต่แนวเดียว บ่มีไผสิมาเดียว แม่ผู้เดียวพาลืมจ่อย คอยแต่ทางสิมาเว้า ขอเอามูลแต่นำแม่ ยามเพิ่นเฒ่าเพิ่นแก่ แม่ผู้เดียวเลี้ยงบ่ได้ คันให้แล้ว โลดบ่แทนมันค่าแข็ง อยู่วางขอนั้นต่อหน้า สาธโย น้อยน้อ โอ้ย โอ้ย น้อย น้อย น้อ สาธุ อนุโมทนานำเด้อญาติโยมทุกท่านที่ฟัง ทักทายสวัสดีตอนค่ำเด้อญาติโยมเด้อ เข้ามาได้ฝากกดไลค์กดแชร์ให้แหน่เด้อญาติโยมทุกท่านเด้อ เทศน์เอง ฮ้องให้เองว่าซั่น นมัสการเจริญพรทุกท่านเด้อ มื้อนี้ลองไลฟ์สดเบิ่งญาติโยม ลองไลฟ์เบิ่ง แบบบ่ค่อยกล้าปานใดนะญาติโยม กำลังแอบไลฟ์ครั้งแรก จั่งใดก็อนุโมทนาทุกท่านเด้อที่เข้ามารับชมการไลฟ์สดของครูวาเนาะ พระอาจารย์อ้ายเพิ่นบ่สบายปานใดเด้อญาติโยมเด้อ เพิ่นบ่สบายปานใด ก็เลยบ่ได้มาไลฟ์นำ พระอาจารย์อ้ายบุญสาบ่ค่อยสบายปานใดญาติโยม เพิ่นพักผ่อนอยู่ เพิ่นไปเทศน์หลาย ไปเทศน์หลาย เพิ่นบ่ค่อยสบายญาติโยม เพิ่นพักผ่อนอยู่ อนุโมทนา เทศน์จนเมื่อยเนาะ พัดว่าเสียงบ่หลั่ง ฮ่าฮ่า หอยแม่นบ่ สิไม่เห็นให้ข้าน้อยตกใจติล่ะ เอา อีกก้อนหนึ่งญาติโยม ก้อนหนึ่งเทศน์อวยพร แล้วก็สิปิดไลฟ์แล้วเลยญาติโยมเด้อ บัดนี้ เอาละเนาะ บัดนี้สิได้อวยพร หยุดคำก่อนกระแสเสียง ไว้แต่พอเนาะเพียงนี้ คุณความดีที่เจ้าสร้างบ่ได้วาง พุทธศาสตร์ใจสะอาดผ่องแผ้ว ได้แผ้วทางละพ้องท่าน ทานน้ำไม้ก็ได้สร้างตั้งแต่งแปลงตน ศีลน้ำไม้ก็ย่อยกได้ฮับเอาเนาเนาอย่าง ภาวนาไม่ตั้งจิตตั้งปานมน้อม นับบ่สอบยิ่งแล้วดีถ้วนสุขบุญ ทำแต่ดีล้วนล้วนใจจะม่วนในธรรม กุศลกรรมบ่ได้วางให้ห่างไกลนาพอดี จังว่าดีลีล้นเป็นมงคลอันล้ำเลิศ ใจประเสริฐจังสิบ่มีแล้วสิหม่นหมอง คุณความดีที่พี่น้องพ่อและแม่กระทำมา เทวดาให้ดิ่งขึ้นได้พร่ำโมทนาด้วย เทพในเขาในห้วยหนองบึงกะภูมิที่ ธรณีเทพฟ้า ธรณีเทพไทยให้เห็นฮู้ฮอมขบวน สิ่งศักดิ์สิทธิ์ตลอดทั่วสากลโลกให้ดิ่งเห็น เป็นสักขีพยานบุญแก่ผู้ฟังทั้งค่าย คนทั้งหลายวันนี้ทำความดีอย่าสูญเปล่า อำนาจองค์พระพุทธเจ้าความเศร้าให้ห่างหาย ธรรมะปราศสิ่งหายหายขาดไกลหนี พระสงฆ์ดีส่งคุณให้แผ่บุญหนุนโย ให้บุญอยู่บุญสอนอย่าทอนฮอนเองสุขเกิดเองเพราะสร้างกุศลไว้ว่ามากมี ผลจากการฟังธรรมเมื่อนี้ ผลจากการให้ทานเมื่อนี้ก็มีมากอักโข คือกิตติสัทโธ ชื่อเสียงกำลังก้อง วิสารโทตกไปห้องแดนไหนก็แล้วอย่า ใจสิใสแกงกา สีหน้าสิซื่นใส ปิยะมานาโปนี่นานา ไผก็กล่าวสรรเสริญ ที่เหลือเกินคนยอ ถืกใจทุกคราวครั้ง อสุโมโหจิตใจต่าง พอหลงตายไว้บุญ คิดเห็นบุญที่ก่อไว้ ใจสิตั้งต่อผาดา สุคติขึ้นชั้นฟ้า บาดาโลกไกลดี อานิสงส์ท่านมีรังแถลงแจ้งใบ ขอให้โยมเฮาได้สมใจนึกอ่าน ผลของศีลกาสิทาน ให้ฟังไว้ว่าสิจำ สิได้ไปอยู่ฟ้าก็เพราะว่าคุณศีล ผู้ที่มีโภคทรัพย์ก็เพราะศีลโดยแท้ จักต้องไปนิพพานแท้ คันมีศีลสิ้นกิเลส เพิ่นเทศน์ไว้จังซี่ ผลนี้เกิดล้อม ภาวนากับพร่ำพร้อม สิบอกบ่งอานิสงส์ สิเกิดคุณมหาศาล กิเลสคลายน้อยหายสิ้น พระมุนีเพิ่นตรัสไว้เทศนาตลอดทั่วตลอดปี อย่าได้มัว อย่ามองค่ำบ่ต่ำต้อย อย่าได้ตกต่ำต้อย ให้เฮืองฮวงสงสาร ไปทางใดให้คนฮัก อย่าสิมีเนาะไผต้อง ขอให้เงินทองดล อย่าอึดจนหาได้ง่าย สุขกายใจครบถ้วน ม่วนพอกุศลแนว ใจให้ใสลังแก้ว กายให้ผ่องนวลเสีย ตลอดปีเกษียณสันเบิกบานอุราดอง เอวังลง เราเอาไว้พรพระไตรให้สารแผ่ ขอให้โยมทุกท่านเกษมสาร อยู่เสถียรนั้นต่อหน้า ทโย สาธุ อนุโมทนาทุกท่านเด้อ ญาติโยมทุกท่านเด้อ คือสิบ่อายเด้อบัดนี้ เออ ถือว่าแอบเทศน์ไปเรื่อยๆ เนาะ คือสิเซาอายเด้อ อนุโมทนานำทุกท่านเด้อ ใกล้สิฮอดสงกรานต์แล้ว ขอให้ทุกท่านจงมีแต่ความสุขความเจริญเด้อ ญาติโยมทุกท่านเด้อ สุขภาพเข้มแข็งแข็งแรง ตลอดปีตลอดไป อนุโมทนานำญาติโยมทุกท่านเด้อ ที่รับชมคลิปวิดีโอของครูบาเนาะ เออ ขอบใจหลายๆ เด้อ ญาติโยมทุกท่านเด้อ เทศน์จนเมื่อยนำ ผัดว่าเสียงบ่หลั่ง ฮ่าๆๆ สิว่าแนวนั้นอีก อนุโมทนาทุกท่านเด้อ เสียงสดเนาะ ญาติโยมมาเสียงสดเลย สาธุ ซ้อมไปเรื่อยๆ พาโดมีมื้อหนึ่งจะประสบผลสำเร็จ เออ ขอบใจหลายๆ เด้อโยมแม่เด้อ อนุโมทนาบุญนำ ซ้อมไปเรื่อยๆ นะโยม ญาติโยมทุกท่าน ซ้อมไปเรื่อยๆ จังไดก็ฝันดีทุกคนเด้อ ญาติโยมเด้อ จังไดก็สุขภาพเข้มแข็งแข็งแรง อยู่ดีมีแฮงเบิดทุกผู้ทุกคน ญาติโยมทุกท่าน ดูแลสุขภาพแน่ เนื่องจากว่าอากาศช่วงนี้ก็เปลี่ยนแน่ ดูแลสุขภาพแน่ เพิ่นญาติโยมเป็นห่วงเป็นใยเบิดทุกผู้ทุกคนหั่นแหละ พระอาจารย์อ้ายบ่สบายเด้อมื้อนี้เด้อ พระอาจารย์อ้ายบ่สบายก็เลยบ่ได้ไลฟ์นำ พระอาจารย์อ้ายบุญสาเพิ่นบ่สบายมื้อนี้ เพิ่นมาแต่เทศน์ อีกจักหน่อยเพิ่นก็ขึ้นมาไทยคือเก่าแหละ เพิ่นไปงาน ไปกิจนิมนต์เพิ่นเด้อ ญาติโยมเด้อ บางคนก็ยังบ่ฮู้ว่าเพิ่นไปไส เพิ่นรับกิจนิมนต์เด้อ ญาติโยมเด้อ ไปฉลองศรัทธาของเพิ่น ญาติโยมเนาะ เจ็บหัวนิดนึง โยมแม่ แม่วอนเด้อ เจ็บหัวนิดนึง บ่มีให้ ฮ้องให้เองซะ ฮ้องให้เองแล้วบัดนี้ อนุโมทนานำญาติโยมทุกท่านเด้อ ทักทายสวัสดี เอ้า จังไดก็ขออนุโมทนานำอีพ่ออีแม่เบิดที่คือทุกผู้ทุกคนที่เข้ามารับชมการเทศน์แลของครูบาเด้อ จังไดก็ขออนุโมทนานำ เอ้า โอกาสต่อไปครูบาก็สิได้ลาออกตนญาติโยมไปพักผ่อนสักหน่อย แล้วก็ขอให้ออกตนญาติโยมจงมีแต่ความสุขความเจริญ จงมีแต่ความสุขความเจริญ สุขภาพเข้มแข็งแข็งแรงเด้อ ออกตนญาติโยมเด้อ อยู่ดีมีแฮง ไปทางใดก็ดูแลสุขภาพแน่ ไปทางใดก็ขอให้คุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ จงปกปักรักษาคุ้มครองออกตนญาติโยมเบิดทุกผู้ทุกคนเด้อ ฝันดีทุกคน